거기 소연이가 앉기 좋네. 그럼 나 오늘 여기 있어. 진짜 위에서 혼자 자려고? 여기 딱 내가 자기 좋잖아. 오, 여기 창문도 보여. 바다도 보이고. 보자. 아야. 보자. 나 방해하려다 벌 받은 거야. 이게 약간 옥탑방 같지? 여기 놔둘게. 냄새 너무 좋은데. 그 맛이야? 좀 비슷해. 그래도. 짠. 짠. 와. 캠핑가 좋다. 진짜 시원하지? 네 개 한 번에 먹어. 이렇게 길게 그대로 먹으면 좋더라.
날씨도 별로 안 덥고 좋다, 맞지? 올해 좀 중요한 것 같아. 원래면은 그늘 없으면 진짜 더워야 되는데. 그래서 정보배들한테 당했다고? 예. 경찰은
냄새 좋고요. 오, 이거 조심해. 이거 처음 보네, 진짜. 짠. 벌레 들어가지 잘 보고. 이거 맞아? 와, 부드러운 거 봐. 와, 찢을 줄 아는데? 오, 자. 다리 하나씩 먹자. 감자 진짜 잘 익었다. 진짜 진짜 맛있어. 물 들어온다. 파도 소리 들으면서 잠자겠네. 밥 봉지 아니야? 아, 됐어, 됐어. 줄까? 어. 줄까? 아이, 김치찌개라면. 나안 먹으려고 했는데 맛있어 보이네. 이렇게 한 입에 먹을까?
간다. 와, 깨우네. 머리 좀 빅스. 와, 세이장마당. 빨리 왔지. 아, 오케이. 그거 넣어줄게. 배고프다. 내가 요리해서 많이 기다렸다는 듯이 얘기하는 거 아니야? 아니지. 그래서 조금만 좀. 생각보다 잘 됐다. 맛있어. 케이크도 해야 되고 오늘 많이 남았다. 아? 빨리 먹어봐. 육즙. 와. 이거 한우야. 와.
오빠만 계획이 다 있네. 응. 이게 맞나? 생일 축하해. 내가 이거 직접 그린 거, 다 그린 거 알지? 응? 그래? 크레파스로 그리고 코팅해가지고 다 잘라서 붙인 거야. 근데 초를 깜빡했으니까 이걸로 초를 여기다 초를 불어.